Expensive borok aro kotor kotor khaimani. 80,000, borok 80,000 santa. Borok jodi no mankha tei khai. Patient khe? Yang. Kisa bo nukliya. Kisa, kisa no nukliya. Borok nukya iko. Kisa no siniya ta. Sugar ni bagwi no. Sugar, sugar wngkha, hwnkhe sa sugar ni bagwi no. Ma khai to hwnkhe, emni khe ano 2023 o refer khaimani no. Aphuru bo o yak baiwi thangmaliya. Tesa refer thangkha, nini nok tengliya, tai rimaliya. Hwnkhe ano bo nwng baireng thangdi. Oro kwrwi hwnkhe. যে কতদিন ধরে অসুস্থ বিছনার এভাবে পড়ে রয়েছে? এটা তো অনেক বছর হয়েছে। এই সুগারের থেকে এরকম হয়েছে। চোখে দেখে না, মানুষ চিনে না, লেট্রিনে গেলেও ধরন লাগে, খাওয়ান দিলেও হাতে ধরে দেওয়ান লাগে, এরকম অসুবিধা হয়ে রয়েছে আর কি। টাকা পয়সা নাই, আমরা গরিব মানুষ। এর লাগি আমরা গেছিলাম, আমরা এই ইয়ার কাছে, আমরা ইএমের কাছে গেছিলাম। তো আজকে কইছে, তাইনে আমি যতটুকু পারি আমি চেষ্টা করি, তোমরারে আমি কতটা টাকা দিমু, এর লাগি গেছিলাম আর কি স্যারের কাছে। তো স্যারে একটু সাহায্য করবো আমরারে। আজকে আইছে? আজকে কইছে, হ, আজকে। আইছে। হ, আজকে আইছে আমরার বাড়িতে স্যার, সাহায্য করবার লাগি আর কি। আপনি করেন কিতা, আপনি হাজবেন্ড? আমার হাজবেন্ড কিচ্ছু করে না। আগে যখন চোখে টোকে দেখতো, তখন রড ফ্যাক্টরি আর কে নগর ফার্মে কাজ করতো। কোম্পানিতে। এখন তার যাইতে পারে না। যাইতে পারে না। কিচ্ছু রোজগার নাই, শুধু আমার উপরে রোজগারে চলে। আর বাড়ির পাঁচজন খাওয়াই না আমরা। এখন কি ইএম রুনেল দেববর্মা বাইরে বহিরাজ্যে ট্রিটমেন্ট করার জন্য আমরা সহযোগিতা করবো নাকি? সহযোগিতা দিব, যতটা পারে স্যারে কইছে আমি হেল্প করবো আর কি, এই কথা কইছে। এখন কি বাইরে নিয়ে যাবে? এখন আমরা যদি টাকা পয়সা এমন হয়, তাহলে বাইরে করুম, তাহলে আমরা ত্রিপুরা যদি হয়, তাহলে যতটা বাইরে গেলে তো আবার টাকা লাগবো। আমার জামাই তো চোখে মুখ দেখে না, তবু আমরা চেষ্টা করুম যতটুকু পারি। স্যারে এখন কত দে, কত হেল্প করে আমরা তো আর জানি না, এখন দিলে কইতাম পারুম আর কি। কি আশা দিয়েছে স্যারে? স্যারে আশ্বাস দিয়েছে আজকে দিব। বহিরাজ্যে যাওয়ার জন্য, ট্রিটমেন্ট করার জন্য? হ্যাঁ, ট্রিটমেন্ট করানোর জন্য। যতটুকু স্যারে কইছে হেল্প করব। কত এখন, কত হেল্প করে আমি তো আর জানি না, এখন স্যারে জানে। আপনার নাম কি? আমার নাম অঞ্জু দেববর্মা। আপনার হাজবেন্ডের নাম? আমার হাজবেন্ডের নাম মুকুন্দ দেববর্মা। মুকুন্দ দেববর্মা, এই এলাকার নাম? হ্যাঁ, রাজঘাটের। আপনারা কি ভাবতে পারে এভাবে আপনার বাড়িতে ইএম আসবো যে, এভাবে হেল্প করবো যে? হ্যাঁ, ভাবতাম পারিও, আর স্যারে তো সব জায়গাতে হেল্প করতেছে। সুবিধা অসুবিধা স্যারে শুধু আমরারে না, সবাই ত্রিপুরা রাজ্য সবারই দেখতাছে, হেল্প করতাছে। এই স্যারে? হ্যাঁ, স্যারে, রুনেল স্যারে। রুনেল স্যারে সব জায়গাতে এভাবে হেল্প করতেছে। সহযোগিতা, হেল্প করে দিতেছে। যতটুকু পারে তাই। ততটুকু পারে। হ্যাঁ, করতেছে। তা আমি গেছি, অনেকবার স্যারের বাড়িতে গেছি, কথা দিয়েছে। আশ্বাস দিছে। আশ্বাস দিয়েছে। তারপরে এই আশাটা রাখছে। আজকে পূরণ করছে স্যারে, কত দে এখনো জানি না, এটা স্যারের কাছে। অসংখ্য ধন্যবাদ।